គ្រួសាររីករាយអើយមែនណាអើយម៉េចហើយម៉ៃវាថ្ងៃហ្នឹងអើយឲ្យចោះអួយឲ្យចោះកូនអត់តន់ដេកទេនេះនួនមែនហ្នឹងអើយខ្ញុំមិនដឹងថាលួងវាមិនទេនេះដឹងការវាដេកកាអីអើយឲ្យចោះវាអត់តន់ដេកតន់អីហ្មងអេតោះចាំទៅដល់ផ្ទះហ្មងចិត្តដល់ផ្ទះលើហើយមែនហ្នឹងតោះចាំទៅដល់ផ្ទះហ្មងចឹងចាំឲ្យវាដេកហេថ្មើហ្នឹងអត់តន់ដេកតន់អីឯកូនណាយើងកូនតូចផងកុំបើកអីលឿនពេកហ្នឹងហើយខ្ញុំមានបុកលឿនណាខ្ញុំដាក់សុវត្ថិភាពដែរតើឲ្យតែច្បាស់កុំបើកលឿនពេកយើងមានកូនតូចមែនអត់មានកូនដូចពីមុនទេណាពីមុនអត់មានកូនចង់ជិះបើកមិនក៏បានស្រេចតែចិត្តតែឥឡូវគឺមានកូនទេអត់មានបើកអីតត្រីតទ្រុសទេណាបាត់បងមានតែបើកអីលឿនម៉ានទេមកអូនមកចេញមកក្រៅមកផ្ទះបកផ្ទះឲ្យចៀតពេកហ្នឹងហើយមើលផ្ទះអត់ឡើងចៀតឥឡូវអូនឯងនៅនឹងសិនទៅបងរចូលទៅក្នុងផ្ទះទៅដេកទៅពួនអីហើយហត់ហើយហត់ទៅវៃកូនតូចទៀតពិបាកបើកបោវៃតកូនតូចចឹងពិបាកបើកបោហាចុះម៉ែវាអញមកដល់ហ្នឹងតាំងពីកាហើយស្មានតែខ្ញុំនឹងល្ងងម៉ែខ្ញុំមកលួនដូចខ្ញុំនេះណាអើយអូខេឥឡូវបងរត់ទៅនេះសិនណាចង់ចូលអើយបន្ទប់ច្រើនដល់ហើយការងារនេះក៏ត្រេបទៅត្រប់មកទៅនើហើយយ៉ាប់អូវាមកដល់អត់មានដាក់ឲ្យកូនដេកកូនអីទេដេកតែខ្លួនឯងផ្ទះចៀតទៀតម៉ែកូននេះក៏យំទៀតបាត់យំណាកូនម៉ាក់ដាក់អង្គុយសិនកូនឯងនៅឈើហ្នឹងបាច់មកតាមម៉ាក់ទេកូនអើយចេះឈើហើយកុំឲ្យពិបាកចាំម៉ាក់ជាងដាក់បន្ទប់ឯងប្រាប់ថាដាក់បន្ទប់ក្រែកូនង៉ែតមួយអេអានវត្តខ្ញុំពងធ្វើការងារថៃមានក៏អីដែរជាងធ្វើផ្ទះហ្នឹងមានដាក់អាកន្លែងក្រែកូនយើងដេកនឹងអត់អូភ្លេចប្រាប់ជាងឲ្យឈឹងម៉ែវាឃើញអត់ឥឡូវធ្វើម៉េចនេះឥឡូវឯងទៅទិញក្រែហ្នឹងមួយផ្លែតមកចឹងបាត់ខ្ញុំទៅទិញមួយផ្លែតចឹងដឹងតែខ្លួនឯងកូនតូចហើយអត់ប្រាប់ភ្ញៀវមិនឯម៉ាញ៉ាកូនប៉ាទៅទិញក្រែឲ្យកូនឯងដេកแล้วហើយដេកណាកូនណាមកអង្គុយសិនម៉ាក់ម៉ាក់បយប៉ាទៅទិញក្រែមកលើណាកណាវាយយកភ្លេចប្រាប់ឲ្យគេដាក់ក្រែឥឡូវប៉ាទៅទិញក្រែបដោយណាម៉ៃវាខ្ញុំរើទៅទិញក្រែមួយផ្លែតទេចឹងទៅទិញអាលូនមកចឹងកូនងុយដេកហើយបាត់ហេវ៉យឲ្យភ្លេចតែរឿងក្រែនឹងមួយឲ្យឆឹងរើទិញសិននៅផ្សារគេនេះមកដប់នេះបាក់ដល់ហើយក្រែកូននឹងផ្ទះក៏ចៀតទៀតតែចឹងមានលុយធ្វើផ្ទះធំបាត់មែនមកធ្វើផ្ទះចង្អៀតចឹងទេនេះមកដល់ហាងអីតោះបោកតាមម្នាក់ឯងយើងបោកឲ្យលូនមើលចាអ្នកលូអើយទិញក្រែកូនង៉ែតមួយចាមិនដែរឥឡូវបានកូននេះមិនធម្មតាហ្នឹងណាពិបាកណាស់ពេលអត់មានកូនឥឡូវមកមានកូនចុះពិបាកណាស់តែគ្រួសារឯងនេះគ្រួសាររបស់ឯងហ្នឹងវារៀងសុកសានវាអត់ឆ្លុះគ្នាដូចគ្រួសារខ្ញុំមកមានតែសុកសានអីប្រហែលទេទៅឆ្លុះគ្នាអីហងជិះខ្ញុំទៅសិនណាចាសុកស្ដាច់ខ្លាំងមកផ្ទះចិត្តនេះសោះដូចគេនិយាយមែនគេថាគ្រួសារយើងហ្នឹងគឺសុកសានមិនដែលតែឆ្លុះគ្នា
rít riêng mỏng á ná con mui cả đời con pi cả đời có trâu ta đã sai phiệp rít riêng phiệp cầm san hay phiệp là o thay thong đã kia tụi mình đi ai là o cầm o chlu miên riêng etic tôi chẳng á ná ơi mà đò tiền nó nhiều tiền con chợ yết tiệt rồi lan tục cào món ơi chơi tục nóng á tục cào có viêm ấy đấy ta chợ yết đo lại tiền giúp trong cái đại cồn đã cơm cái lứa vậy cái cồn nó cơm mà tại vì nó phải cặp kê vậy đuôi vờ nhà lơ tiền đâu lơ ơi năm mai bia nhầm tinh cái mỏi nó bật tinh hai mình giúp trong đầu ui là còn ui này tục tật giúp trong này nè đá ma vì ơi giúp trong này những món á nè đã rịp tầm láng săn kịp rạp đặc biệt tầm láng nè đầm láng kề hai là mồm mai bia nè nhầm láng kề hai vậy con đấy đâu chân chân nhầm rồi tục bài ai nhập cùng thư ca nghiên này mà trâu ấy ở con tệp tục nè con mà papa tên kem mỏi con đây cho nó nè con đây cho nè để cho nó từng nó đầy nắng á na ơi đừng đi ạ dục nở quay mưa tầm mưa mê tịch mưa dục lâu dục bát ôi rồi từ đời rồi từ một tập tới son nè một tập hào vậy nè ở chỗ đây chơi tỏ âu bia chỗ đây vô bên nào mẹ tỏ mà mai bia tỏ chỗ đây chẳng tỏ đây trong ọt từ mớ câu này hê con đây phải tụp nó viêm ấy tới ta lang á mọt định mò âu bia ọt đây vậy bắt lên cái này bật đấy ơi nè mà mớ câu này con đây vậy đây là mũi con nó món ngắt sơn còn mai vía cây tại đây phải tục nó đây nó á này mùi con ơi để sòn